హలో బ్యూటిఫుల్ పీపుల్, అందరూ ఎలా ఉన్నారు? బాగున్నారా? మీలో ఎంతమందికి గులాబ్ జామ్ అంటే ఇష్టం? నాకైతే చాలా ఇష్టం. సో అందుకనే ఇలా ఖాళీగా ఉన్నప్పుడు ట్రై చేస్తూ ఉంటా. మీలో ఎంతమంది కుకింగ్ లవర్స్ ఉన్నారు నాలాగా? నేనైతే కుకింగ్ లవర్. ఎందుకంటే నాకు చాలా ఇష్టం వంటలు చేయడం అంటే. ఏదైనా కొత్తగా ట్రై చేయాలన్నా చాలా ఇష్టం. సో మీరు కూడా అలా ఎవరో ఒకరు ఉంటారు కదా, నాకు కమెంట్స్ చేసేయండి. నేనైతే కొత్తగా ఛానల్ పెట్టాను గైస్. ప్లీజ్ సపోర్ట్ మీ, ఎంకరేజింగ్ మీ, సబ్స్క్రైబ్. థ్యాంక్